สวัสดีครับ เช้านี้นะครับ มาตัดม่อนกันพี่น้อง หลังจากฝนตก มาตัดม่อนเรียงใหม่กันนะครับ เพราะว่าจะเอาบรรยากาศตัดม่อนมาฝากนะครับ ตั้งกล้องมุมใดก็มืดนะครับ เอามุมนี้แล้วกันนะครับเนาะ เราก็จะตัดม่อนช่วงเช้า มื้อนี้เช้าแน่ เพราะว่าเมื่อวานฝนตกนะครับ บ่ได้เกี่ยม่อนช่วงแลงปานใด เกี่ยบ่เต็มที่นะครับ เมื่อเช้านี้ก็ตัดกับใบม่อนก็มีเปียกน้อยๆนะครับ เปียกน่าจะเป็นน้ำหมอกน้ำค้างนะครับ มื้อนี้ลองใส่ยาแก้เบิ่งนะครับ มียาแก้อยู่ ก็เลยเบิ่งว่าสิลองใส่ยาแก้เบิ่งเนาะ เป็นจั่งใดนะครับ แล้วก็สิโละออกแบบนี้แหละพี่น้อง ตัดไปเลย นี่ พยายามเอาใบที่ใหญ่ไว้ก่อนนะครับ เอาใหญ่ ยอดเอาใส่ได้ ตัดเอายอดมันนะครับ อันนี้ม่อนบ่ยาวปานใดครับ พอกลางๆ ครับ นี่ก็ถือว่าอยู่กลางๆนะครับเนาะ อาจจะมีเสียงแทรกแน่ บรรยากาศแน่นะครับ แต่ว่าช่วงเช้าๆ แบบนี้บรรยากาศดีๆพี่น้องนะครับ ยังมีถ่ายให้เห็น เอาวิวมาฝากนะครับ ก็ตัดไปเลยนะครับ ตัดม่อน ตัดเป็นแถวเป็นแนวไป เพราะว่าเราก็จะได้เรียงเป็นหน้าเป็นหน้าไป ที่เห็นฮอยไถนี่ก็คือเป็นฮอยไถตัดรากม่อนนะครับ เป็นการพรวนดินให้ม่อนนั่นแหละเองนะครับ ไถร่องเดียวนะครับ ให้รถไถสามารถเข้ามาไถได้เลย เราบ่ต้องใส่จอบพรวนนะครับ บ่ได้พกไมค์มานะครับ ถ้าพกไมค์มาก็สิบรรยายไปนำ แต่อันนี้ก็ถือว่าเอามาตัดต่อในแอปแดง มันก็สะดวกดีอย่างหนึ่งนะครับ หลังจากตัดแล้วนะครับ นี่คือลักษณะกองไว้แบบนี้เลยพี่น้อง เตรียมหอบเข้าไปในโรงเรือนไปเลี้ยงนะครับ บรรยากาศการเลี้ยง ตอนมื้อนี้บ่ได้ถ่ายเข้าบรรยากาศการเลี้ยงเด้อนะครับ เพราะว่าใส่ยาแก้นะครับ อันนี้หลังจากที่ตัดไปเมื่อวานมาอัปเดตยอดตาม่อน บางคนว่าถามว่าคือตัดจำแท้ คือตัดสั้นเหี้ยนแท้นะครับ นี่นะครับ เหี้ยนก็บ่มีปัญหานะครับ แตกมาใหม่ เพราะว่าเราเลี้ยงต่อไว้นะครับ บ่ให้เขาออกหลายแหนงหลายหน่อขึ้นไป มันสิน้อยนะครับ เราก็ตัดออกให้มันสั้นๆเหี้ยนๆไว้นะครับ มันก็แตกออกคือเก่านะครับ ตัดแถวแรก อันนี้ประเดิมแถวแรกน่าจะประมาณอยู่ประมาณสักอาทิตย์หนึ่งนะครับ ของเขาก็จะแตกยอดใหม่ออกมา ที่เห็นตัดเหี้ยนๆแบบนี้นะครับ นี่แหละนะครับ